สบายดียามเช้าพี่น้อง สบายดีเบิดสุผู้สุคน ตื่นเช้ามาวันนี้ก็มาสูบน้ำพี่น้อง สิตกกล้า ตกกล้าอีกแล้ว หว่านอีกสองตาพี่น้อง เขาปลูกกระแสแล้วแหละนี่ มาเพิ่มอีกสองตา สูบน้ำหนองนี่แหละ บกและน้ำหนองก็บ่ทันเป่งโซลาร์เซลล์ลง โซลาร์เซลล์ก็ยังเป่งลงใส่เขาหน้าหว่านอยู่พี่น้องเอ้ย ตัวได้ถืกน้ำกำลังงามเลย เขาหน้าหว่าน ไปซื้อน้ำมันก่อน น้ำมันก็เบิด ไปปากซองมื้อน่ะ ไปในเมืองก็ลืมถือกระตุกไปเอา เอาน้ำมันดีกว่าจักลิตรจะมาดูดต่อ สูบน้ำ น้ำหนองนี่ก็แห้งและเติบ ซื้อน้ำมันก่อน ถือว่าสองตาสุดท้ายพี่น้องเอ้ย เอาส่ำนี้แหละพอ ดำเบิดเห็นได้กินบ่ได้กินก็บ่ฮู้จักนำโลดละ ฟังเบิ่งแหละฝนก็ได้ เออ คือทางเข้าเฮือนเฮาเนาะ จากเข้าทางหลักเรียบร้อยแล้ว น้ำมันนั่น 60 บาท เท่านี้แหละพี่น้อง 60 บาท แต่ละมื้อก็มาเบิ่งแต่ข้าวหว่านนี่แหละพี่น้องเอ้ย ตัวใดมันถืกน้ำแล้วมันงาม ถืกน้ำแล้วงาม ตัวใดบ่ถืกน้ำแล้วก็แห้ง รอฝนอยู่ น้ำลงบ่ฮอด สิได้เฮ็ดคลองเลยแหละ สิไถคลองอยู่นะ ไถคลองตรงลงเลยซะบ่ เดินถึงน้ำมันก็เขียวขึ้นมา พอได้ลุ้น สูบน้ำอยู่พี่น้องเอ้ย สูบน้ำ เตรียมหว่านกล้า แดดบ่แฮง วันนี้น้ำโซลาร์เซลล์บ่ไหล แดดค่อย น้ำมันก็ขายซื้ออยู่แถวบ้านเฮานี่โคตรแพงเลย ลิตรละ 60 บาท บาท ลิตรละ 60 บาท บ่ได้เต็มลิตรอีก ได้น้อยเดียวนะ ครึ่งลิตร ค่อนลิตรนะ อยู่แถวบ้านนะ ซื้ออยู่ปั๊มก็ตอนนี้ก็ลิตรละ 30 พัน ก็ประมาณ 50 บาท ถ้าได้เต็มลิตร เฮ็ดนาก็เฮ็ดยากเฮ็ดซ่า แต่หมากโมเฒ่าแม่ดึงออกแล้ว เป่งแล้วแม่ เป่งนะแม่น้ำนะ มันล้นแล้วเพ่ มันล้นแล้ว กะก็ยาวเติบ ผ้าขมบ่ เมื่อไหร่เตรียมคนหัวอยู่นี่ พอยัง ผ้าขม ได้ผ้าขมมันแกงเนาะ หัวไม่ได้ แกงที่บ้านดีกว่า มันเบิดละ เครือบักโม่คืองาม ห่วย ก็คือได้ขั้นเครือหนึ่งแหละ น้ำมันเบิดพี่น้อย โอ้ ลมขนาดดินแท้ ถึกน้ำแล้วว่าลม หญ้าหลายขนาด ดินบ่ได้งามเลย หญ้าหลาย ดินบ่ได้ขี้ร้ายแล้ว บ่มีหญ้า ดินฝุ่นเด้ หญ้าบ่ต้องห่วงเลย สูบบ้ามบ่แล้ว น้ำมันเบิดหน่อย ใส่น้ำมันสูบต่ออีก ชาวไร่ชาวนาเฮาก็สิประมาณนี้แหละ บ่เฮ็ดก็บ่ได้กินพี่น้องเอ้ย เพราะความหวังสุดท้ายก็คือความหวังนี่แหละ คันมีข้าวอยู่ลาวก็ไคแหน่ คันบ่มีข้าวแล้วหาเงินซื้อข้าวนะ มันจะแม่นลำบากกว่าเก่า อย่างอันนี้ก็อย่างบ่นะก็ได้ มีข้าวอยู่ลาว พอดีไปสีกินก็ไคกว่า เพราะว่ากินข้าวซื้อมันเปลืองกว่ากินข้าวเจ้าของที่จากการทำนาเด้ แต่ว่าเขาเจ้าผู้เก่ง หาเงินเก่งนะ เขาเจ้าบ่ปัญหาอยู่แล้ว ซื้อข้าวนะ แต่ว่าเฮาหาเงินบ่เก่ง หยังบ่เก่งนี่ มันปัญหาอันใหญ่เลยแหละ ปัญหาอันใหญ่ เฮาก็ต้องเฮ็ดไร่เฮ็ดนาไว้ สูบน้ำ ตั้งหาน้ำมันนะพี่น้อง หาน้ำเต็มเลยสิมาไถมาขาด ฝนบ่ตกมานี่ก็หลายมื้อแล้วพี่น้องเอ้ย 10 กว่ามื้อแล้ว เบิ่งมืดมาแต่ละเทื่อ โอ้ย สิได้น้ำสิท่วมบ้าน เมื่อวานนี่ทางบ้านนาพองก็ตกแฮง สายน่ะตกแฮงเบิดเลยพี่น้อง แต่ว่าบ้านเฮาบ่ตก ไม่ตก มีแต่ส่งมาซื่อๆ แล้วก็บ่ตก คือที่เห็นนั่นแหละพี่น้อง สูบน้ำใส่ในดินแห้งของๆ เลยนะ คราวเดียวมันก็กลืนนี่นะ คันน้ำบ่หลายก็คือแบบมันบ่ได้พอเลยนี่ สูบน้ำใส่มันกลืนเบิด กลืนลง กลืนลงแล้ว มันดินหิวน้ำ โอ้ เรื่องโซลาร์เซลล์มันก็ไหลบ่พอแม่น้อย มันท่อบ่ใหญ่เด้ คันมันไหลส่ำนี้นะโอเค ส่ำนี้ พออยู่ ไหลส่ำนี้ ไหลลงท่งก็ได้ แต่ว่านี่มันท่อน้อยๆ ท่อ 40 นี่มันไหลก็พอปานนั้นแหละ มันบ่พอ สิไถให้หลุมก่อนหน่อย มาไขเบิ่งดูหา มาไขเบิ่งเขาปลูกเขาดูหา อบสองคืน แช่สองคืน อบสองคืน พี่น้องเอ้ย สองคืน แช่สองคืน อบสองคืน งอก ออกเลยพี่น้องเอ้ย พวก สองคืนพอดีงอกเลย ขาวคักอันนี้ เนาะ กับสองคืนจะงอกค่ะ น้ำหนองก็บ่หลายปานใด ถ้าฝนตกมาก็ไคดอก ฝนบ่ตกก็เฮาจำเป็นต้องเลี้ยงอันเอาไว้ เลี้ยงข้าวนาหว่านเฮาไว้ก่อน เพราะว่ามันออกแล้ว กล้าก็เลี้ยงไว้แล้ว มันแห้งสูบซะอีก ฝนมาช้า ฝนบ่มา ฝนถิ่ม ฝนถิ่มช่วง เอาเป็นฝนมาช้า แต่ฝนถิ่มช่วง ยากหลายปีนี้เฮ็ดไร่เฮ็ดนา ยากลำบากที่สุด ขอบคุณหลายๆ ที่เข้ามารับชมเด้อ ขอบคุณเบิดสุขุทุกคนพี่น้องเอ้ย พ้อกันใหม่